ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. ޢަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ޢީސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. މިރޭވެސް ޕްރޮގްރާމް ކުރިއަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު. އާދެ، ފަޖުރު ތަރީގެ އަހުލުވެރިންނަށް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑުމެންގެ މި ޕްރޮގްރާމަކީ ރަސޫލު ބޭކަލުންނާ ބެހޭގޮތުން ވާހަކަ ދެކެވޭ ޕްރޮގްރާމެއް. ކޮންމެ ރަސޫލު ބޭކަލަކާ ބެހޭގޮތުން ވާހަކަ ދައްކަމުން ދާއިރުވެސް، އެބޭކަލެއްގެ ގައުމުގެ މީހުން ކުރާ ކަންތައްތަކުގެ ވާހަކަވެސް، އަދި އެމީހުންގެ ޢަމަލުތަކުގެ ސަބަބުން އެ ގައުމުތަކަށް ވެގެންދިޔަ ގޮތުގެ ވާހަކަވެސް އަޅުގަނޑުމެން އަންނަނީ ދައްކަމުން. މިހާރު އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދަނީ ޢީސާ ޢަލައިހިއްސަލާމާ ބެހޭގޮތުން. އެކަލޭގެފާނުގެ ގައުމުގެ މީހުންގެ ނުވަތަ އެކަލޭގެފާނަށް ތަބާވެގެން އުޅޭ ކަމަށް ދަޢުވާ ކުރާ މީހުންގެ ވާހަކަ. މިރޭ އަޅުގަނޑުމެން މި ބަލާލަނީ އެކަލޭގެފާނަށް ތަބާވެގެން އުޅޭ ކަމަށް ދަޢުވާ ކުރާ މީހުންގެ ޢަޤީދާ ބިނާކޮށްފައިވާ ގޮތުގެ މައްޗަށް. އާދެ، ކޮންމެ ދީނެއް ވެސް ބިނާވެފަ އޮންނަނީ އެބަޔަކު ގަބޫލުކުރާ ޢަޤީދާއެއްގެ މައްޗަށް. އެހެންކަމުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަމުން މިދާ މީހުންގެ ޢަޤީދާ ބިނާވެފައިވަނީ ކޮންކަހަލަ އަސާސްތަކެއްގެ މައްޗަށްތޯ މިރޭ އަޅުގަނޑުމެން ބަލާލާނަން. އަޅުގަނޑުމެންނަށް އެ ޢަޤީދާ ހުށަހަޅާ މީހުންނަށް ޖަވާބުދާރީ ވުމަށް ނުވަތަ އެމީހުންނަށް ޖަވާބު ދިނުމަށް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނީ އެކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރެއްގެ މަޢުލޫމާތެއް ލިބިފަ ވުމުން ކަމަށް ވާތީ، މިރޭގެ ޕްރޮގްރާމްގަ އެހުންތެރިންނަށް އަޅުގަނޑުމެން ހުށަހަޅާލަން ގަސްތުކޮށްފަ މިވަނީ މަސީޙީ ދީނުގެ ޢަޤީދާ ބެހޭގޮތުން. މިރޭގެ ޕްރޮގްރާމް ފެށުމަށް އަޅުގަނޑު ދަންނަވާލާނީ އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަމުން ދަނީ ޢީސާގެފާނާ ނުވަތަ ޢީސާގެފާނުގެ ދީން ނުވަތަ ޢީސާގެފާނު ގެންނެވި ދީނަށް މަސީޙީން ހެދި ގޮތްތަކާ އެމީހުންގެ މިހާރުގެ ޢަޤީދާ ކަންތައްތައް ހުރި ގޮތުގެ މައްޗަށް. އަދި ކީރިތި ޤުރުއާނުގަ ނަޞާރާއިންގެ ޢަޤީދާ ތަފްޞީލުކޮށް ބަޔާންކޮށްދީފަވޭ. އެ ޤުރުއާނުގަ ބަޔާންކޮށްދީފާ ގޮތުގަ މިހާރުގެ ނަޞާރާއިންގެ ކަންތައްތައް ހުރި ގޮތް ވަރަށް ތަފްޞީލީ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް ޤުރުއާނު ސިފަކޮށްދީފަ ވަނީ. އެއީ ތަފާތު ގޮތްގޮތަށް ނަޞާރާއިންގެ ޢަޤީދާ މެދުގަ ބުނެވޭ ކަމަށް. އެއްބަޔަކު ބުނަނީ، ނުވަތަ އެއްބަޔަކު ޤަބޫލުކުރާ ގޮތުން ވެއްޖިއްޔާ، މަސީޙަކީ ﷲގެ ދަރިއެއް. ސަބަބަކީ، ކުރީގެ ޕްރޮގްރާމްތަކުގަ އަޅުގަނޑުމެން އިޝާރަތް ކުރި އެއް ނުކްތާއެއް ގޮތުގަ، އެބައިމީހުން ބުނޭ ﷲގެ ރޫޙުން ނުވަތަ ރޫޙުﷲއިން އުފައްދަވާފައިވާ ފަރާތެއް ކަމުގަ ވާތީ އެ ވާނީ ﷲގެ ދަރިއަކަށޭ. ދެން އޭގެ ނަފީގެ ވާހަކަތައް ވެސް އަޅުގަނޑުމެން ކުރިން ވާނީ އިޝާރަތްކޮށްފަ. އަނެއްބަޔަކު ބުނަނީ މަސީޙަކީ ﷲއެއް، ޔަސޫޢެއް، މީ އިންސާނެއްގެ ސިފައިގަ ﷲ ލައްވާފަވަނީއޭ، އަދި ޔަސޫޢުގެ ހަށިގަނޑަށް ﷲ ސިފަ ވަދެގެން ދިޔައީއޭ. ހަގީގަތުގަ މިއީވެސް ކަލަކާ މެދުގަ އެއްވެސް ހާލެއްގަ ބުނަން އެކަށީގެންވާ ޢިބާރާތެއް ނޫން. ހަގީގަތުގަ މީ މިކަހަލަ ވާހަކަ ދައްކަން ޖެހޭ އުސޫލުތަކެއް ވެސް ނޫން. ދެން އެމީހުން ބުނާ ގޮތުގަ ވެއްޖެއްޔާ އެ ކަލެއް ނުވަތަ އެ ކަލާނގެ މި ބިމަށް ފައިބާ ވަޑައިގަތީ މީސްތަކުންގެ ކުށްފާފަތައް އެ ކަލެއްގެ ޒިންމާގަ ލައްވައިގެން، އަދި މީސްތަކުންގެ ކުށްފާފަތަކުން އެ މީސްތަކުން ސަލާމަތް ކުރެވުމަށްޓަކާ އިންސާނެއްގެ ސިފައިގަ ދުނިޔެމައްޗަށް އައިސް ދުނިޔޭގެ އިންސާނުން އުޅޭ ގޮތަށް އުޅެމުން މިދަނީ. ތިންވަނަ ކަމަކީ، ތިންކައުވަންތަ ކަމަށް ޤަބޫލުކުރާ ބަޔަކު އެމީހުންގެ ތެރޭގަ ތިބުން. އެއީ ބައްޕަ، ދަރި އަދި ރޫޙުލް ޤުދުސް. މި ތިނަކީ އެކެކޭ، އަދި އެކަކީ ތިނެކޭ އެމީހުން ބުނާ ގޮތުގަ ވެއްޖެ. އެހެން މި ތިން ފަރާތް ގުޅިއްޖެޔަސް އެއީ އެކެކޭ، އަދި މި ކޮންމެ އެއްޗަކީ ވެސް އެކެކޭ، އަދި މި ތިނެއްވީމަސް އެއީ އެކެކޭ. މި ކަހަލަ މި ހަމަނުޖެހޭ ވާހަކަތަކެއް މި މީހުންގެ ވާހަކައިގަ މި އިޝާރަތް ކުރަނީ. އަދި ޤިޞަޞުލް އަންބިޔާގަ ޢަބްދުލް ވައްހާބް ނައްޖާރު ބަޔާން ކުރައްވަނީ، ނަޞާރާއިންގެ ޖަމާޢަތްތަކުން އެބައިމީހުން އަމިއްލަ އަމިއްލަ ޢަޤީދާއެއް އެކަށައެޅި ކަމަށް. އަދި ކަލާނގެ އެކުލެވިފަ ވަނީ ތިން ބަޔަކުން ކަމަށް އެމީހުން ޤަބޫލު ކުރި ކަމަށް. ދެންމެ ކުރިން ވެސް އަޅުގަނޑުމެން އިޝާރަތް ކުރި މިސާލަކަށް ބައްޕަ، ދަރި އަދި ރޫޙުލް ޤުދުސް މި ހުރިހާ ފަރާތްތަކަކީ ޙަޤީޤަތުގަ އެއްފަރާތެއް ކަމަށް ވެސް އެމީހުން ބުނެއުޅުނު. އެހެންކަމުން ދަރިޔަކާ ބައްޕަޔާ މި ދެ ފަރާތް މަރިޔަމްގެފާނުގެ ހަށިކޮޅަށް ވަދެ އިންސާނަކަށް ބަދަލުވެގެން ދިޔައީއޭ. އަދި ފަހުން މަރިޔަމްގެފާނުގެ މި ބަނޑުފުޅުން ދުނިޔެއަށް އުފަންވީއޭ. އެއީ ޔަސޫޢޭ. އެއީއޭ އަހަރުމެން މިބުނާ ފަރާތަކީ. ދެން މި ވާހަކަތައް މިބައިމީހުން ފޯރު ކުރީ ހަގީގަތުގަ މިބައިމީހުންނާ ހިސާބަށް ފޯރުކުރީ މަސީޙެއް ނޫން. ނުވަތަ އަޅުގަނޑުމެން އާދައިގެ ގޮތަށް ބުނާ ކަމަށްވަންޏާ ޢީސާގެފާނެއް ނޫނޭ މި މީހުންނާ ހަމަޔަށް މި މެސެޖް، މި ކަންތައްތައް ރައްދުކޮށްދިނީ. އަދި މި ވާހަކަތައް މަސީޙަކަށް އެނގިފައެއްވެސް ނެތޭ. އޭގެ މާނައަކީ ޢީސާ ޢަލައިހިއްސަލާމްގެ ދޫފުޅުން އެކަލޭގެފާނާ ބެހޭގޮތުން މި ވާރިދުވެފާ ބަސްފުޅުތަކުން ވެސް މި މީހުން މި އިޝާރަތް ކުރާ ނުކްތާތައް ނެތީމަ، ޢީސާގެފާނަށް މިކަން އެނގިވަޑައިގެންފައެއް ނެތޭ. އެހެންނަމަވެސް މަސީޙީން ބުދުދީނުގެ މީހުންގެ ތެރެއިން އައިސް އެ މީހުންނާ ގުޅި، މަސީޙިއްޔަތާ ބުދުދީނުގެ ކަންތައްތަކާ ދެބައި އެކުވެ، މި ދެބައި މީހުން ގުޅިގެން، ބުދުދީނުގެ މީހުންގެ ތެރޭގަ މަސީޙިއްޔަތު ފެތުރިއިރުގަ މި ޚިޔާލު އެ މީހުންނަށް އައީއޭ. ސަބަބަކީ ހަގީގަތުގަ ބުދުދީނުގަ ތަފާތު ކަލާނގެ ހުންނަން ޖެހޭ. އަދި ކަލާނގެ ތަފާތު ބައިތައް ވެސް ހުންނަން ޖެހޭ. ތަފާތު ދަރަޖައާ ކަލާނގެ ވެސް ހުންނަން ޖެހޭ. އަދި ކަލާނގެތަކުގެ ހަށިގަނޑު ވެސް ހުންނަން ޖެހޭ. ކަލާނގެތައް މި އެހެން ގޮތްގޮތަށް ވެސް ސިފަ ކުރެވެން ޖެހޭ. އެހެންވީމަ ކަލާނގެތައް ޞަލީބުގެ ސިފައިގަ ވެސް އަންނަން އެބަ ޖެހޭ. ކަލާނގެ މިތައް ފިދާވެގެން ވެސް ދާން އެބަ ޖެހޭ. މިކަހަލަ ޚުރާފީ ޚިޔާލުތައް މަސީޙިއްޔަތުގެ ތެރެއަށް ވަދެގެން މިދިޔައީ މި ދުވަސްވަރުގެ ތެރޭގައި. މިއާއެކު މަސީޙީ ދީނަށް ވަތް މީހުންނަކީ މިކަހަލަ ޢަޤީދާތަކާ، މިކަހަލަ ޚުރާފީ ކަންތައްތަކުގަ ހިފަހައްޓާ ބަޔަކަށް ވެގެން ދިޔައީއޭ. މިހެންވީމަ، އެމީހުން އަމިއްލައަށް ޢަޤީދާއެއް ހަދާ، އެ ޢަޤީދާއާ އެމީހުން ގުޅިގެން ދިޔައީއޭ. ކޮންމެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާ ޢަލައިހިއްސަލާމަށް ބާވާލެއްވި ރިސާލަތުގެ ތެރޭގަ މި ޢަޤީދާއާ މި އުޞޫލުތަކާ މި ކަންތައްތައް ހިމެނިގެނެއް ނޫނޭ އެމީހުން އެ ކަންތައްތައް ދަސްކޮށް އެ ކަންތައްތައް އެމީހުންގެ ތެރެއަށް ފަތުރަމުން އެ ގެންދިޔައީ. ދެން މިހާ ހިސާބުން މަސީޙު އިލާހަކަށް ވެސް ހަދަން އެމީހުންނަށް މި މަޖްބޫރު ވެގެން އެމީހުން އަމިއްލައަށް އެކަން އެގޮތަށް ކުރީއޭ. ކުރިންވެސް އަޅުގަނޑުމެން އިޝާރަތް ކުރީމު ޢީސާ ޢަލައިހިއްސަލާމްގެ ރިސާލަތުގެ ތެރޭގަވެސް އެކަންކަމަށް މި އިންކާރު ކުރާ ވާހަކަ ދެއްކެވި ކަމަށް ކީރިތި ޤުރުއާނުގަ އެތައް ފަހަރު އެބަހުރި ވާރިދުވެފާ ބަސްފުޅުތައް. ދެން މިބައިމީހުން ބުނި ކަލާނގެ ދަރިކަލުން ބައްޕަޔާ ގުޅުނީއޭ. އަދި ރޫޙުލް ޤުދުސާ ގުޅުނީއޭ. އެއަށްފަހުގަ މަރިޔަމްގެފާނުގެ ބަނޑުގަ ގަރުބަގަތީއޭ. ދެން އިންސާނެއްގެ ސިފައިގަ ކަލަކު އުފަންވީއޭ. މި ވާހަކަތައް ޤިޞަޞުލް އަންބިޔާގެ މި ޞަފްޙާ ނަންބަރު 454ގަ ޢަބްދުލް ވައްހާބް އައްނައްޖާރު ވަނީ ބަޔާން ކުރައްވާފަ. މި ޢަޤީދާ ޤަބޫލުކުރާ ބަޔަކު ތިބޭނީ ކުފުރުވެރިވެފައިކަން އެއީ ޔަޤީންކަމެއް. ﷲ ތަޢާލާ ސޫރަތުލް މާއިދާގަ ބަޔާން ކުރައްވަނީ، لقد كفر الذين قالوا إن الله هو المسيح ابن مريم وقال المسيح يا بني إسرائيل اعبدوا الله ربي وربكم إنه من يشرك بالله فقد حرم عليه الجنة ومأواه النار وما للظالمين من أنصار. لقد كفر الذين قالوا إن الله ثالث ثلاثة وما من إله إلا إله واحد وإن لم ينتهوا عما يقولون ليمسن الذين كفروا منهم عذاب أليم. أفلا يتوبون إلى الله ويستغفرونه والله غفور رحيم. މީ ސޫރަތުލް މާއިދާގެ 72ން 74ގެ ނިޔަލަށް. މި އާޔަތުގެ މާނަޔަކީ، ހަމަ ކަށަވަރުން ﷲ އީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލް މަސީޙު ޢީސާ ކަމުގަ ބުނި މީހުން ކާފިރުވެއްޖެ. އަލް މަސީޙު ޢީސާގެފާނު ވިދާޅުވިއޭ، އޭ އިސްރާއީލުގެ ދަރިންނޭ، ތިޔަބައިމީހުން މާތް ﷲ އަށް އަޅުކަން ކުރާށޭ، އެއީ ތިޔަބައިމީހުންނާ ތިމަންކަލޭގެފާނު ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާނގެ. ހަމަ ކަށަވަރުން މާތް ﷲ ގެ ޙަޟްރަތަށް ޝަރީކުކުރާ މީހާ، މާތް ﷲ އެމީހާގެ މައްޗަށް ސުވަރުގެ ޙަރާމް ކުރެއްވިއޭ. އެމީހަކު ވަދެ އޮންނާނެ ތަނަކީ ނަރަކައޭ. އަނިޔާވެރި މީހުންނަށް އެހީތެރީން ކަމުގަ، ނަޞްރުވެރީން ކަމުގަ ވާނެ ބަޔަކު ނުވޭ. ހަމަ ކަށަވަރުން މާތް ﷲ އީ ތިނެއްގެ ތިންވަނައޭ. އެބަހީ ކްރިސްޓިއަނުންގެ ތެރެއިން ބަޔަކު ޤަބޫލުކޮށްގެން ތިބޭ ގޮތުގެ މަތީން މާތް ﷲ އަކީ ތިން ބަޔަކުން އެކުލެވިފައިވާ ކަލަކު ކަމުގަ ބުނި މީހުން ކާފިރުވެއްޖެކަން ކަށަވަރޭ. އެއްކައުވަންތަ ކަލާނގެ މެނުވީ އިލާހަކު ނުވޭ. އެބައިމީހުން އެ ބުނާ ބުނުން ހުއްޓާ ނުލިނަމަ، ހަމަ ކަށަވަރުން ވެސް އޭގެ ތެރެއިން ކާފިރުވީ މީހުންނަށް ވޭންދެނިވި ޢަޒާބު ލިބޭނެކަން ކަށަވަރޭ. ފަހެ އެބައިމީހުންގެ ފާފަ ފުއްސެވުމަށް މާތް ﷲ ގެ ޙަޟްރަތުން އެދި، އެބައިމީހުން މާތް ﷲ ގެ ޙަޟްރަތަށް ތައުބާ ނުވާނެ ހެއްޔޭ؟ މާތް ﷲ އީ ފާފަ ފުއްސަވާ ރަޙްމަތްވަންތަ ރަސްކަލާނގެ. އާދެ، މީސްތަކުން ސުވާލު ކުރޭ، ޢީސާގެފާނު އިލާހަކަށް ވާނީ ކޮން ފަދަޔަކުންތޯއޭ؟ މީ ސުވާލު އަދި އަޅުގަނޑުވެސް ހަމަ ސުވާލެއް ގޮތުގަ ބާއްވާލާނަން. އާދެ، އިބްރާހިމް އަޙްމަދުގެ ވާހަކަފުޅުން ވެސް އަޅުގަނޑުމެންނަށް މި އެނގިގެން އެ ދިޔަ ގޮތުގަ މި މީހުންގެ އަގީދާ މި އޮންނަނީ ހަމަ ހަގީގަތުގަސް ފާސިދު އަގީދާއެއްގެ ގޮތުގަ. އެ ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ސާބިތުވާ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދަރިކަލަކު ނިސްބަތް ނުވަތަ އަނތްބަކު އެ ނިސްބަތް ކުރާ ކޮންމެ ފަރާތަކީ އެއީ މުރްތައްދުވެފަ ނުވަތަ އެމީހުންނަކީ ކާފަރުން ގޮތުގަ ބެލެވޭނެ ބައެއް. އެ ކީރިތި ޤުރުއާނުގެ ނައްސު މިއޮތީ އަޅުގަނޑުމެންނަށް އެކަން ސާބިތުވެފަ. އެހެންވީމަ، އެފަދަ ގޮތްގޮތަށް ﷲ އާ މެދު ފާޑު ފާޑުގެ ވާހަކަ ދެއްކުމަކީ، އެކަލާނގެ މަޚްލޫޤާތްތައް ތެރެއިން އެއްވެސް މަޚްލޫޤަކަށް ހުއްދަވެގެން ވާނެ ކަމެއް ނޫން ކަމާ މެދު އެއްވެސް ޝައްކެއް ނެތް. އަދި އިތުރަށް މިކަމާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް މަޢުލޫމާތުކޮޅެއް ގެނެސްދެއްވާނެ އަލްއުސްތާޛް މޫސާ ނިޒާރު. އާދެ، މަސީޙީންގެ ޢަޤީދާއާ ބެހޭ ގޮތުން އަޅުގަނޑުމެންނަށް ފެންނަން ހުރި މަޢުލޫމާތަކަށް ބަލާއިރު، އެންމެ ބޮޑަށް ފާހަގަކުރެވެނީ ދެންމެވެސް އަޅުގަނޑު ކުރިން ވާހަކަ ދެއްކެވި ބޭފުޅުން އިޝާރާތް ކުރި ފަދައިން މި ތަސްލީސްގެ މައްސަލަ ނުވަތަ ތިންކައުވަންތަ ފަރާތެއް ވާކަމަށް އެމީހުން ބުނާ ބުނުމުގެ ވާހަކަ. އެހެންވީމަ މި މައްސަލައާ ބެހޭ ގޮތުން ތަފާތު އެކި އެކި ޢިލްމުވެރިން ދައްކާފަ ހުރި ވާހަކަ އަޅުގަނޑުމެންނަށް މި މަޢުލޫމާތުގެ ބައި އަޅުގަނޑުމެންގެ ޚަޒާނާ މުއްސަނދި ކުރުމަށްޓަކާ ގެނެވިދާނެ ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެހެންވީމަ މިގޮތުން އަޅުގަނޑު ވެސް މި ބެހޭގޮތުން ބަލާލިއިރުގަ މި މަސީޙީ ދީނުގެ މީހުން މިކަން އެއީ ތެދު އެއްޗެއްކަން، އަދި އެމީހުން އެ ގަބޫލުކުރާ ޢަޤީދާއަކީ އެއީ ހަމަ ހަގީގަތުގަވެސް ރަނގަޅު ޢަޤީދާއެއްކަން މީހުންނަށް ވިސްނާދިނުމަށްޓަކާ ވަރަށް ބޮޑަށް މަސައްކަތް ކޮށްދީފަ އެބަހުރި. އެހެންނަމަވެސް ދެންމެ އަޅުގަނޑުމެންނަށް ޝޭޚް އިބްރާހިމް އަޙްމަދު އެ ވިދާޅުވި ގޮތަށް މި ހަގީގަތުގަ މި ފާޑެއްގެ އަރަތެއް ކަހަލަ މައްސަލައެއް، މި މައްސަލަޔަކީ ޢަޤީދާގެ މައްސަލަ. މި މީހުންނަށް ބައެއް ފަރާތަކުން ސުވާލު ކުރޭ، މި ކިހިނެއްހޭ މި ތިން ކައުވަންތަ ކަލެއްގެ ވާހަކަ، ތިން ފަރާތެއްގެ ވާހަކަ އެއްފަރާތެކޭ އެހެން ބުނެ ތި ހަދަނީ. ތިކަން އަހަރުމެންނަށް ގަބޫލު ކުރެވެނީ ކޮން ގޮތަކުންހޭ، ކޮބާހޭ ބުއްދީގެ އެ ހަމަޔަކީ، މި އެކަން ގަބޫލު ކުރަންވާ ފަރާތަކަށް ގަބޫލު ކުރެވެނީ. ކޮންމެސް ކަހަލަ އުސޫލެއް އޮންނާނެ. ދެން މީގަ މި އާއްމުކޮށް މަސީޙީން މިކަމަށް ދޭ ޖަވާބުގެ ބައެއް އެމީހުންގެ މި ދީނީ ފަރާތްތަކުން ދޭ ޖަވާބުގަ މި ބުނާ ވާހަކައަކީ އެއީ ދީނީ މައްސަލައެކޭ، އެއީ ޢަޤީދާ މައްސަލައެކޭ. އެހެންވީމަ އެ ކަންތައްތަކެއް އެހާ ފަސޭހަކޮށް ނުވިސްނޭނެ. ދެން އެހެންނަމަވެސް މިކަމުގެ މި ޖަދަލު ކުރައްވާ ބޭފުޅުން އާދެ، ޖަދަލޭ މި ދަންނަވަނީ މި ހަގީގަތް ހޯދުމަށް މަސައްކަތް ކުރާ މީހުންގެ ސުވާލަކީ، ޢަޤީދާގެ މިކަހަލަ މައްސަލަތައް ސާފުވާން ޖެހޭނެ، ބުއްދިއަށްވެސް ގަބޫލު ކުރެވޭ އުސޫލުތަކެއްގެ މައްޗަށޭ މިކަން އޮންނަން ޖެހޭނެ. އެހެންނަމަވެސް މި މީހުންގެ ފަރާތުން މި ލިބޭ ޖަވާބު އަޅުގަނޑުމެން ކުރިން ވެސް މި ކިޔާފިން. އެހެންވީމަ ކޮންމެއަކަސް މި ތިން ކައުވަންތަ ކަލެއްގެ ވާހަކަ ދެއްކުމަކީ މި މީހުންގެ ޢަޤީދާގެ އެންމެ މުހިންމު މައްސަލަ. މިއާ ބެހޭގޮތުން ވަރަށް ތަފްސީލުކޮށް ވަރަށް ގިނަ އަޅުގަނޑުމެންނަށް ދީފައިވާތަން ވެސް ފާހަގަކުރެވޭ. ކޮންމެއަކަސް އަޅުގަނޑަށް މިގޮތުން ބަލާލުމެއްގަ ފާހަގަކުރެވޭ ޑޮކްޓަރ ޝަލަބީ ލިޔުއްވާފައިވާ މަސީޙިއްޔާ މި ފޮތުގަ ގެންނަވާފައިވާ މަޢުލޫމާތަށް ބަލާއިރުގަ، ޑޮކްޓަރ ޔޫސުފް ބޫސްތް ކިޔާ މީހަކު އާދެ، މީނަ އޭނަ މި މަސީޙީ ދީނުގެ މަޢުލޫމާތު ހޯދުމުގެ ތެރޭގަ އޭނަ ބަޔާންކޮށްފަ މިވަނީ މި ތިން ކައުވަންތަ ކަލެއްގެ މި ވާހަކަޔަކީ އޭނަ ބުނާ ގޮތުން ވެއްޖެ މި ހަމަހަމަ ތިން ފަރާތެއްގެ ވާހަކަ ކަމަށް މީނަ މި ބުނަނީ. އޭގަ ދެންމެވެސް އަޅުގަނޑުމެންނަށް އިބްރާހިމް އިޝާރަތް ކުރެއްވި، ޝޭޚް އިބްރާހިމް އަޙްމަދު އިޝާރަތް ކުރެއްވި ފަދައިން އެއީ ބައްޕަ ކަލާނގެޔަށް ދެން އެމީހުންގެ ބަހުރުވައިން ބުނާ ކަމަށް ވަންޏާ، އެ الله الأب والله الابن والله الروح القدس. މީގަ އެމީހުން ބުނާ ގޮތުން ވެއްޖެ، އެ ﷲ އަކީ އެއީ ބައްޕަ ކަލާނގެ. ދެން އަންނަނީ ދަރި ކަލާނގެ. ދެން އަންނަނީ ރޫޙުލް ޤުދުސްގެ ކަލާނގެ ނުވަތަ އެ ފަރާތް. މި ތިނެއްޗެއްގެ ވާހަކަ، ތިން ފަރާތެއްގެ ވާހަކަ މި މީހުން ނަން ކިޔާފަ އެކި ގޮތަށް ވާހަކަ ދައްކާފަ އަނެއް ފަހަރެއްގަ كلمة الله އޭ ވެސް އެމީހުން ބުނާނެ. މި ކޮންމެއަކަސް މި ތިން ނަމެއް ކިޔާފަ ތިން ފަރާތެއްގެ ވާހަކަ، ބައްޕަޔަކާ، ދަރިޔަކާ، އަދި ރޫޙަކާ، މިހެން ގޮސް މި ވާހަކަތަކެއް ކިޔާފަ. އެހެންނަމަވެސް އެމީހުން މި ބުނަނީ މި ތިނެއް ނޫނޭ. މި އެކެކޭ. އެހެންވެ އަޅުގަނޑު ކުރިންވެސް ދެންނެވި އަޅުގަނޑުމެން މި މަސީޙީންގެ މި ޢަޤީދާގެ މައްސަލާގަ މި ތިން ކައުވަންތަ ކަލެއްގެ ވާހަކަ މައްސަލަޔަކީ ނުވަތަ މި މައްސަލަޔަކީ އަރަތެއް ކަމަށް އަޅުގަނޑުމެންނަށް މި ވިސްނެނީ. މި މީހުން އެކި ގޮތުން ނަން ކިޔާފަ ތިން ފަރާތެއްގެ ވާހަކަ ބުނެފަޔަސް އެހެންވެސް މި ބުނަނީ މީ ހަގީގަތުގަ އެއް ފަރާތެކޭ، އެއް ކަލާނގެއެކޭ މި. އެހެންވީމަ މި އަޅުގަނޑުމެންނަށް މި ވާހަކަތައް ގަބޫލު ކުރުމަށް ދަތިވެސް ހަގީގަތުގަ މި ވަނީ. އެހެންވީމަ، އެހެން ކޮންމެއަކަސް މި މައްސަލަތައް އަޅުގަނޑުމެންނަށް އެމީހުންނަށް ވެސް ހައްލުކޮށް ނުދެވިފައިކަން އެނގޭ އެމީހުންގެ ދީނީ ފޮތްތަކަށް ބަލާއިރުގަ ކޮންމެއަކަސް މި މައްސަލައާ ބެހޭ ގޮތުން އެއީ އެމީހުން ގަބޫލު ކުރާ ގޮތްކަން ވަރަށް ރަނގަޅަށް އެނގެން އެބަހުރި. އެހެން އެމީހުންގެ މި ދީނީ ފޮތްތަކާ އަޅުގަނޑު ބަލާއިރުގަ އާދެ މި އަޅުގަނޑުމެން ކުރިން ވެސް ވާހަކަ ދައްކަމުން ގެންދިޔަ އިންޖީލުތަކުގެ ވާހަކަ ދެއްކިއިރުގަވެސް، އެކި އެކި އިންޖީލުތަކުގަވެސް މި ވާހަކަތައް ބަޔާންކޮށްފައިވާ ކަމަށް، މި ކަންކަމަށް އެމީހުން، އަދިވެސް އެމީހުންގެ ޢަޤީދާގަ މި މައްސަލަ ހަމަ އެއީ އެންމެ މުހިންމު މައްސަލަ ކަމުގަ ހިމެނޭކަން އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. ދެން އަޅުގަނޑު ކުޑަކޮށް ބަލާލިއިރުގަ މި ޢަޤީދާގެ މައްސަލާގެ އިތުރަށް މަސީޙީ ދީނުގެ އަދި ދީނީ މި މައްސަލަ، ކަންތައްތައް މި ފެށިގެން އައިސް ގޮތަށް ބަލާއިރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މި މަސީޙީ ދީނާ ޔަހޫދީ ދީނާ މި ގުޅުންތަކެއް ވަރަށް ބޮޑަށް ހުރި ދެ ދީންކަން. އާދެ، އެހެންވީމަ މި މީހުންގެ ޢަޤީދާ ފެށިގެން އައި ހިސާބަށް ބަލާއިރުގަ މީގެ ތަފާތު އެކި އެކި މަރުޙަލާތަކަށް ބެހިގެން އައިސްފައިވާ ކަމަށް ދިރާސާ ކުރާ ބޭފުޅުން ލިޔުއްވާފަވޭ. އެހެންމަ ފުރަތަމަ އަޅުގަނޑު އޭގެ ތަފްސީލަށް ނުދިޔަ ކަމުގައި ވިޔަސް އަޅުގަނޑުމެން މި ޢަޤީދާގެ މައްސަލަތަކުގެ މައިގަނޑު ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ފެންނަން ހުރި މި ބުނާ މައްސަލަ ހަގީގަތުގަ ތިން ކައުވަންތަ ފަރާތެއް ވާ ކަމަށް އެމީހުން އީމާންވުމުގެ މައްސަލާގެ މައިގަނޑު މައްސަލައެއް ކަމަށް އޮތީ. އެއަށްފަހުގަ އެމީހުންގެ މި ޝަރީޢަތުގެ ތެރޭގަ ހިމެނޭ އެހެން ބައެއް ކަންތައްތަކުގެ ވާހަކަ ވެސް އަޅުގަނޑުމެން ކޮންމެސް ވަރަކަށް މިތާގަ މި ބަޔާންކޮށްލުން މުހިންމުވާނެ ކަމަށް ފެންނާތީ އަޅުގަނޑު އެ ވާހަކަ ދަންނަވާލާނަން. އާދެ، އެހެންވީމަ މިގޮތުން ޢިލްމުވެރިން ވިދާޅުވަނީ މި މަސީޙީ ދީނުގެ ކަންތައްތައް ނުވަތަ މި ޝަރީޢަތް އަޅުގަނޑުމެންނާ ހަމަ މި ފެށިގެން އައި މަރުޙަލާތަކަށް ބަލާއިރު ތަފާތު އެތަކެއް މަރުޙަލާތަކަކަށް ބެހިގެން ވާކަމަށް. މިގޮތުން ފުރަތަމަ މަރުޙަލާއަކީ އެމީހުން ޔަހޫދީ ދީނުގެ ކަންތައްތަކަށް އެމީހުން ޢަމަލު ކުރަމުން ދިޔަ ކަމާ، އެ ޤަބޫލު ކުރަމުން ދިޔަކަން. އެހެންވެ އޭގެ ތަފްސީލް އަޅުގަނޑުމެން އަދި ފަހުން އަރުވާނެ. ދެވަނަ މި ބައިގަ މި އަންނަނީ ޢީސާގެފާނުގެ އެ ވަޢުޡާ ނަޞޭޙަތާ މި ކަންތައްތަކުގެ އިއްވެވުމުގެ މައްސަލަތައް މި އަންނަނީ. އަދި މީގެ ތެރޭގަ ދެން އަޅުގަނޑުމެންނަށް އެނގޭނެ އެ ދީނުގެ މައްސަލަތައް އޮޅުންފިލާ ދެއްވި ވާހަކަ. އަދި އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެންނަށް މި މައްސަލަތަކާ ބެހޭ ގޮތުން ޔަހޫދީ ދީނުގަޔާ އަދި މަސީޙީ ދީނުގަ މި ކަންތައްތަކުގެ ތަފާތު އެ މިންވަރު އަޅުގަނޑުމެންނަށް ފެންނަ ކަހަލަ ގޮތަކަށް އަދި އޭގެ އެކަތި އަނެކައްޗާ އެއް ޝަރީޢަތާ އަނެއް ޝަރީޢަތާ ނުވަތަ އެއް ޢަޤީދާ އަނެއް ޢަޤީދާޔާ ދިމާވަނީ ކިހާވަރަކަށްތޯ، އޭގެ ތަފާތު ހުރީ ކިހާވަރަކަށްތޯ، މި މައްސަލަ ވެސް އަޅުގަނޑުމެންނަށް ޢިލްމުވެރިން ބަޙުޘްކޮށްފައިވާތަން ފެނޭ. އަދި ދިމާ ނުވާ ތަފާތު ވުން ހުރި ކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އެއަށްފަހުގަ ދެން އަޅުގަނޑުމެންނަށް މި ފެންނަ ނުކުތާއަކީ މި އެމީހުންގެ ރަސޫލުންނާ އަދި ރަސޫލުންގެ މައްޗަށް ބާވާލި ޝަރީޢަތުގެ ވާހަކަ. ދެން އަޅުގަނޑުމެންނަށް ފެންނަނީ މި ޝަރީޢަތުގެ ނުވަތަ މި މަސީޙީންގެ ޢަޤީދާގެ ރަސޫލުންނާ އަދި އެ ރަސޫލުންގެ ފަރާތުން އެ ޝަރީޢަތް ފުރިހަމަވެގެން އައި ގޮތުގެ ވާހަކަ ދެއްކޭތަން. އަދި އޭގެ ފަހުން ދެން ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި ފަދައިން ޢީސާގެފާނުގެ މައްޗަށް ބާވާލެއްވި އިންޖީލުގެ ވާހަކަ އަޅުގަނޑުމެން ކުރިން ވަރަށް ތަފްސީލުކޮށް ދައްކާފި. އޭގެ ޢަޤީދާގެ މައްސަލަ ވެސް މި އައިސް މިއޮތީ މާ ފަހުން ކަމަށް ވެސް އެބަ އެނގޭ. އެހެންވީމަ މި މަސީޙީ ދީނުގެ ހަގީގަތުގަ މި ފަހުން މި އައި ރަސޫލުންނޭ ކިޔާ ބަޔަކު އަދި ޙަވާރީންގެ ތެރޭ ހިމެނި ވަޑައިގެންނެވި ބޭފުޅުން ކަމަށް ވިޔަސް ނޫނީ އެމީހުން ކަމަށް ވިޔަސް އެމީހުން ފަރާތުން މި އައި މައްސަލަތައް ހަގީގަތުގަ މި ބޮޑަށް ފާހަގަކުރެވިފަ މިއޮތީ. އެމީހުން ހަގީގަތުގަ މަސީޙީ ދީން ދުނިޔެއަށް ގެނެސްދީފަ މިއޮތީ އެމީހުންގެ އޭރުގަ އޮތް ހާލަތަކާ އެމީހުންގެ ވިސްނުން ހުރި ގޮތަކާ މިކަންކަމުގެ މައްޗަށް ބޮޑަށް ރިޢާޔަތް ކުރެވިގެން ކަމަށް އަޅުގަނޑުމެން ކުރީގެ މި ޕްރޮގްރާމްތައް ވަރަށް ތަފްސީލުކޮށް ވާނެ ވާހަކަ ދައްކާ. އެހެން މީގެ ސަބަބުން މި މީހުންގެ ޢަޤީދާގެ މައްސަލަތައް ވެސް މިހިރީ އަސްލު ފެންނަން. އެހެންވީމަ ޢިލްމުވެރިން މި މައްސަލަތައް މިގޮތަށް ގެންނަވާފަ ހުރީމަ އަޅުގަނޑުމެންނަށް އެކަން ފާހަގަކުރެވޭ. ދެން މިއިން ކޮންމެ ނުކުތާއަކީ މީގަ އިތުރު ތަފްސީލެއް އަޅުގަނޑުމެންނަށް ދެވިދާނެ ދާން ޖެހޭ ކަހަލަ ނުކުތާއަކަށް ވާތީ އެކަން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން ފުރަތަމަ މި މައުޟޫޢަށް ވަދެގެން އަންނައިރު މި ވާހަކަތައް އަޅުގަނޑުމެން ދައްކާލުން މުހިންމު. އާދެ، އަޅުގަނޑުމެން މި ބަލާލާއިރުގަ މި ކުރީގަސް އިބްރާހިމް އަޙްމަދު އިޝާރާތް ކުރެއްވި ފަދައިން މި މީހުންގެ ޢަޤީދާ ކޮންމެސް ވަރެއްގެ ގުޅުމެއް މި ހިންދޫ ދީނުގެ ޢަޤީދާ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް އެބަ ލަފާކުރެވޭ. އެ ސަބަބަކީ އެމީހުން ގެންގުޅޭ ކަހަލަ އިލާހުންތަކެއްގެ ކަންތައްތަކެއް މީގެ ތެރެއަށް ވަދެގެން އުޅޭ ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ މި ފޮތްތައް ބަލާލާ މި ދިރާސާ ކޮށްލުމުން. އެހެންވީމަ ހަގީގަތަށް ދަންނަވާ ކަމަށް ވަންޏާ މި އަޅުގަނޑުމެން މުސްލިމުން މި ގެންގުޅޭ ޢަޤީދާ އެއީ އެއްކައުވަންތަ ކަލާނގެ. މިހާރު އަޅުގަނޑުމެންނަށް މި ކީރިތި ޤުރުއާނުން ވެސް އެބައޮތް އަޅުގަނޑުމެންގެ ޢަޤީދާ ބިނާކުރަން ޖެހޭނެ ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަންގަވާފަ. ﷲގެ އެއްކައުވަންތަކަން އަޅުގަނޑުމެންނަށް އަންގާދެއްވުމުގެ ގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އިޚްލާޞް ސޫރަތުގަ މި އަންގަވަނީ، قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. މީ އަޅުގަނޑުމެންގެ މުސްލިމުންގެ ޢަޤީދާއެކޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް މި ފޮތްތަކުން ފެންނަ ގޮތުން ވެއްޖިއްޔާ، އެ ބޭފުޅުން އިޝާރާތް ކުރެއްވި ފަދައިން، ނަޞާރާއިންގެ ޢަޤީދާ މިވަނީ ތިނެއްޗެއް އެކުލެވިގެން، އެކެއްޗެއްގެ މައްޗަށް ބިނާވެގެން، އެއީ އެމީހުންގެ ކަލާނގެ ކަމަށް ގަބޫލު ކުރެވޭ ކަހަލަ ގޮތަކަށް. ދެން އަޅުގަނޑު ކުރިއަށް ގެންދަން ދަންނަވާލާނީ އަލްއުސްތާޛް މޫސާ އަންވަރަށް. އާދެ، މި ދެންމެއަކު މި ޖަމީލުގެ ވާހަކައިގަ ވިދާޅުވެއްޖެ މި ވަސަނީ ފިކުރުތައް ނުވަތަ މި އިންޑިއާގެ ސަގާފަތުގެ އަސަރުތައް މި ނަޞާރާ ދީނުގަ އެކުލެވިގެންވާ ކަމަށް. އަދި މި އަޅުގަނޑުމެން މި ކަންތައްތަކަށް ބަލާލާ މި ވާހަކަތަކީ ހަމަ ކަނޑައެޅިގެން އަޅުގަނޑުމެންނަށް ސާބިތުވާ ކަންތައްތައް. މިގޮތުން މި މީލާދީން 242 ވަނަ އަހަރު މި ދުނިޔެ ދޫކޮށްފަ އަމިނޯސް މި އޭނަގެ ވަސަނީ ޚިޔާލުތައް މަސީޙީ ދީނަށް ވައްދާފަ އެބަހުރި. އެއީ އޭނަ ފުރަތަމަ މި އެ ދީން ދޫކޮށްލުމަށްފަހުގަ މި އޭނަ ނަޞާރާ ދީނަށް ތަބާވުމާ ގުޅިގެން އޭނަ މި ކަންތައްތައް ކޮށްފަވަނީ. އެފަހުގަ ހަމައެއާއެކު އަޅުގަނޑުމެން ބަލާލާއިރު މި ރޫމާނު ނުވަތަ ރޯމަންގެ އަހުލުވެރިން ނުވަތަ ގްރީކް އަހުލުވެރިން ނަޞާރާ ދީން ގަބޫލުކުރުމާ ގުޅިގެން އެމީހުންނާއެކު އެމީހުންގެ ފަލްސަފާ ކަންތައްތަކާ، ސަގާފީ ކަންތައްތަކާ، މި ވަސަނީ އާދަކާދަތަކާ މި ހުރިހާ އެއްޗެއް ވަނީ ނަޞާރާ ދީނުގެ ތެރެއަށް ވަދެ މި މަސްހުނިގަނޑެއް ހެން ލާ މޮޑެވިފަ. އާދެ، މި އަޅުގަނޑުމެން މި ގްރީކް ފަލްސަފާ ބަލާ ނުވަތަ ގްރީކު ކަންތައްތަކަށް ބަލާއިރު އެމީހުންނަކީ އެތައް ވައްތަރެއްގެ އެތައް ކަލާނގެތަކެއް ގެންގުޅޭ ބައެއް. މިސާލަކަށް ލޯތްބަށްޓަކާ ކަލާނގެ، ފެނަށްޓަކާ ކަލާނގެ، އަދި މިފަދަ މިފަދަ ކޮންމެ ކަމަކަށް މިހުން ކަލާނގެ ގެންގުޅޭ. އެހެންވީމަ މިކަންތައްތަކަކީ އެ މީހުންގެ ތެރެއިން ނަޞާރާ ދީނުގެ ތެރެއަށް ވަދެފަ ހުރި ކަންތައް. ދެން އަޅުގަނޑުމެންނަށް މި ތިން އަޚުވަންތަކަމަށް ބަލާއިރު މިކަންތައްތަކަކީ މަޖްމަޢު ނިޤިއްޔާއިން މީލާދީން 250 ވަނަ އަހަރު މި ގަބޫލުކޮށްފަވާ ކަންތައްތަކެއް. މި ފިކުރުތަކީ ހަގީގަތުގަ މި އިރުމަތީގެ ފަލްސަފާގެ ތެރެއިން އައިއްސަ ނަޞާރާ ދީނުގެ ތެރެއަށް ވަދެފަވާ ކަންތައްތަކެއް. މި މީލާދީން 270 ވަނަ އަހަރު މަރުވެފަވާ އަފްލާޠޫން ކިޔާ މީހަކު މި ހަގީގަތުގަ މި ކަންތައްތައް މީގެ ތެރެއަށް ވައްދާފާނެ. މީނަކީ އިސްކަންދަރިއްޔާގެ މަދަރުސާއިން ދަރިވަރުވެފަވާ މީހެއް. ދެންފަހުގަ އޭނަ އިންޑިއާއަށާ މި ފާރިސް ކަރަޔަށް ދަތުރުކުރި. ދެން އެއަށްފަހު އޭނަ މި ހުރިހާ ސަގާފަތެއް އޭނަ ގެންދިޔައީ މި މަސީހީ ދީނުގެ ތެރެއަށް. ވެއްދުމަށްފަހުގަ އަޅުގަނޑު މި ކިޔާ ތިން އަޚުވަންތަކަން އޭނަ މީގެ ތެރެއިން އުފައްދާ. އަދި އޭނަ މި ހުރިހާ ކަންތައްތައް އެކުލަވާލުމުގަ އެންމެ ބޮޑު މުހިއްމު ރޯލެއް އަދާކޮށްފަވަނީ. މި އަޅުގަނޑުމެންނަށް ސާބިތުވާން ހުރި ކަންތައްތައް މި އެމީހުންގެ ފޮތްތަކުން ވެސް އަދި އަޅުގަނޑުމެންގެ ތެރޭގަ މި މަޝްހޫރު ފޮތްތަކުގަސް މި ވާހަކަތައް ކަނޑައެޅިގެން މި ވާރިދުވެފަ އެބަހުރި. އަދި الموسوعة الميسرة في الأديان والمذاهب المعاصرة ގަސް މި ވާހަކަ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްސީލުކޮށް ބަޔާންކޮށްދީފަ އެބައޮތް. އަދި މި ދެން އަޅުގަނޑު މި ތިން އަޚުވަންތަކަމަށް ބަލާލާއިރު ހަގީގަތު މި ތިން އަޚުވަންތަކަން ގަބޫލުކުރުމަކީ މީހަކީ ކަނޑައެޅިގެން ކުފުރުގެ ދަރަޖައަށް ނުވަތަ ކުފުރުވެރިކަން ވާ މީހެއް ކަމުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ. އަދި މި ސޫރަތުލް މާއިދާގެ 17 ވަނަ އާޔަތުގަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ވާހަކަ ބަޔާންކޮށްދެއްވާފަ އެބައޮތް، لقد كفر الذين قالوا إن الله هو المسيح ابن مريم قل فمن يملك من الله شيئا إن أراد أن يهلك المسيح ابن مريم وأمه ومن في الأرض جميعا ولله ملك السماوات والأرض وما بينهما يخلق ما يشاء والله على كل شيء قدير. އާދެ، މި އާޔަތުގެ މާނަޔަކީ ހަމަކަށަވަރުން މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލްމަސީޙް ޢީސާގެފާނު އެއީ ﷲ ކަމަށް ބުނި މީހުން ކާފިރުވެއްޖެކަން ކަށަވަރޭ. ކަލޭގެފާނު ވިދާޅުވާށޭ، މަރްޔަމްގެފާނުގެ ދަރިކަލުން އަލްމަސީޙް ޢީސާގެފާނާއި، އެކަލޭގެފާނުގެ މައިކަނބަލުންނާއި، ބިމުގައިވާހާ އެންމެހާ މީސްތަކުންނާއި، ނެތިކުރެއްވުމަށް މާތް ﷲ އިރާދަކުރައްވާފި ނަމަ، އެކަލާނގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް ބާރެއް މިލްކުވެގެންވަނީ ފަހެ ކާކަށް ހެއްޔޭ؟ އުޑުތަކާއި ބިމާއި އަދި ދެމެދުގައި ވާހާ ތަކެއްޗެއްގެ ވެރިކަން މިލްކުވެގެންވަނީ މާތް ﷲ އަށޭ. އެކަލާނގެ އިރާދަކުރެއްވި އެއްޗެއް އުފައްދަވާ ހައްދަވަތޭ. މާތް ﷲ އީ ކޮންމެ ކަމަކަށް ކުޅަދުންވަންތަ ރަސްކަލާނގެ. އަދި މިއިން އަޅުގަނޑުމެންނަށް އެނގޭ ހަގީގަތުގަ މި އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް، މި އަޅުގަނޑުމެންގެ މުސްލިމުން ތެރޭގަ ހިމެނޭ ބައެއް މީހުން ވެސް މިކަހަލަ ފިކުރުތަކާ އަގީދާތަކަށް ގަބޫލު ކުރަމުން ދާއިރު، އެމީހުންނަކީ ކަނޑައެޅިގެން މި އާޔަތުގަ ބަޔާންވެފައިވާ ގޮތުން ކަމުގަ ވާނަމަ އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ކާފިރުން ނުވަތަ އިސްލާމް ދީނުން ބޭރުވެފައިވާ މުރުތައްދުވެފައިވާ މީހުން އަޅުގަނޑުމެންނަށް ކަނޑައެޅިގެން ބަޔާންވެގެން ދޭ. އަދި ކުރިން އަޅުގަނޑު އިޝާރާތް ކުރިހެން މި ތިން އަޚުވަންތަކަމަކީ ނުވަތަ މި އެކެއް އެކެއް އެއްކުރީމަ މި އެކެއް އަންނަ މި ނިޒާމަކީ ނުވަތަ މި އުސޫލުތަކަކީ ކުރިން މި ބުނި ގޮތަށް މި އިންޑިއާގެ ސަގާފަތުން އަޅުގަނޑުމެންގެ ތެރެއިން އެމީހުންގެ ތެރެއިން އައިސް ހުރި ކަންތައްތައް މި ޔަހޫދީ މި ނަޞާރާ ދީނުގެ ތެރެއަށް. އެއީ މިހާރު އަޅުގަނޑުމެން ބަލާލާއިރު މި އިންޑިއާގަސް އެބަހުރޭ އެތައް ވައްތަރެއްގެ ކަލާނގެ، ސީތާ، ގީތާ، މިހެން ގޮސް އެތައް އެތައް ނަންތަކެއް ކީގެން ބާ ކަލާނގެތަކެއް އެބަހުރި. މި ހުރިހާ ކަލާނގެތަކެއް އެއްކުރީމަ އެމީހުންގެ ތެރޭގަ މި އެއްކަލާނގެތަކަށް، އެއްކަލާނގެ މި ވަނީ. މި އަޅުގަނޑުމެންގެ ތެރޭ މި އާންމުގޮތެއްގަ މި މީޑިއާގެ ވަސީލަތްތައް ބޭނުންކުރުވާ ފަރާތްތަކަށް ވަރަށް ރަނގަޅަށް މި ކަންތައްތައް އެނގޭނެ. އެއީ ރަނގަޅަށް ދިރާސީ ނަޒަރަކުން މި ކަންތައްތައް ބައްލަވާފި ކަމުގަ ވާނަމަ. އާދެ، މޫސާ އަންވަރުގެ ވާހަކައެއް އަދި އައްޝައިޚް އިބްރާހިމް އަޙްމަދު ވެސް އިތުރުކޮށްލާނަން. ޖަމީލް، އަޅުގަނޑު ހިތަށް އަރަނީ ހަމަ މި އަޅުގަނޑުމެންނަށް ބައެއްފަހަރު މީހުން ވެސް ހަމަ މީހުން ތިބެފަ ކުރާ ސުވާލެކޭ މި ޚާއްޞަކޮށް މި ކޮންމެސް ވަރަކަށް މި ދީނުގެ ވާހަކަ ދައްކާ އުޅޭ މީހުންނާ މި ޖަދަލު ކުރާ މީހުން ކުރާ ސުވާލެއް ގޮތަށް އެބަ ކުރޭ. ޢީސާގެފާނު އިލާހަކަށް ވާނެ ހެއްޔޭ، ނުވާނެ ހެއްޔޭ، ކޮންކަހަލަ ގޮތަކަށްތޯ މި ކަންކަން މި އޮންނަނީ؟ މި ކަހަލަ ސުވާލުތަކަކީ ހަމަ އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢު ތެރޭ ނޫންނަމަވެސް ބައެއް މި މުޖްތަމަޢުތަކުގަ އުޅޭ މުސްލިމުންނަށް ކުރިމަތިވާ ސުވާލު ގޮތުގަ ކުރިމަތިވާ ސުވާލެއް. އާދެ، މަންމައެއްގެ ބަނޑުން ދުނިޔެއަށް އުފަންވި އިންސާނަކު ކަލަކަށް ވާނެތޯ؟ އެއީ އެކަން ވާނީ ކޮންފަދަޔަކުންތޯ؟ މީ މި ސުވާލާ ގުޅިގެން އުފެދޭ ސުވާލަކީ. އެހެނިހެން އިންސާނުން ފަދައިން ދުނިޔެއަށް އުފަންވި އިންސާނަކީ ކަލެއްކަމުގަ ބަލާނީ ކޮން އުސޫލަކުންތޯ؟ އަދި އެފަދަ ފަރާތެއް ގޮތަށް އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޢީސާ ޢަލައިހިއްސަލާމް ވެސް. މި އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ހަމަ އެހެނިހެން އިންސާނުން ފަދައިން ދުނިޔެއަށް އުފަންވި ފަރާތެއް ގޮތުގައި ޢީސާ ޢަލައިހިއްސަލާމް ވެސް އަޅުގަނޑުމެންނަށް މި ފެނިފަ ވަނީ. އަދި އާންމު އިންސާނުންގެ އުސޫލަށް ބަލާފިއްޔާ، އެ އުސޫލުގަ މި ހިމެނޭ ކުރިން އަޅުގަނޑު ކުރީ ޕްރޮގްރާމްގަ ވެސް އިޝާރަތް ކުރި ގޮތަށް، ޢީސާ ޢަލައިހިއްސަލާމަކީ ހަމަ އާއްމު އިންސާނެކޭ އެއްފަދައިން ކައިބޮއެ އުޅުއްވި، އަވަހާރަފުޅު ލައްޕަވާ އުޅުއްވި، އެކަލޭގެފާނުވެސް މި ވޭން ތަދު އިޙްސާސްވެވަޑައިގަންނަވާ، ވަރުބަލިކަން ވެސް އިޙްސާސްވެވަޑައިގަންނަވާ، އަދި މިނޫން ވެސް އާއްމު އިންސާނުންނަށް ބޭނުންވާ ކަންތައްތައް އެކަލޭގެފާނުވެސް ހަމަ ބޭނުންފުޅުވެވަޑައިގަންނަވާ. މިސާލަކަށް ހަމަ މި އަޅުގަނޑު ކުރީރޭގެ އިޝާރަތް ކުރީމަ ކުރީ ޕްރޮގްރާމްގަ كانا يأكلان الطعام. ދެން އޭގެ ފަހުގަ އިންސާނަކަށް ބޭނުންވާ ކަންތައްތައް، ފާޚާނާ ކުރުމުގެ ކަންތައްތައް ވެސް ހަމަ އެކަލޭގެފާނުވެސް ބޭނުންފުޅުވެވަޑައިގަންނަވާ ކަމަށް ކީރިތި ޤުރުއާނުން އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ޞަރީޙަކޮށް މިއޮތީ އަންގަވާ ދެއްވާފަ. އެހެން ވީއިރުގަ އެކަހަލަ ފަރާތެއް އިލާހަކަށް ވާނީ އެއީ ކޮން ފަދަޔަކުންތޯ؟ މީ ހަގީގަތުގަ ނަޞާރާއިންނަށް މި ކުރިމަތިކޮށް ބުނަން ހަމަ ރަނގަޅު ވާހަކައެކޭ. ކީރިތި ޤުރުއާނުގަ ނަޞާރާއިންގެ މި ކަލެއްގެ ޚިޔާލަށް، އެ ފިކުރަށް، މި އެ ކަންތައްތައް، އެ ޢަޤީދާ، އެމީހުންގެ މި ބާޠިލް ޢަޤީދާ ސިފަކޮށް ބަޔާން ކުރަނީ، يا أهل الكتاب لا تغلوا في دينكم ولا تقولوا على الله إلا الحق إنما المسيح عيسى ابن مريم رسول الله وكلمته ألقاها إلى مريم وروح منه فآمنوا بالله ورسله ولا تقولوا ثلاثة انتهوا خيرا لكم إنما الله إله واحد سبحانه أن يكون له ولد له ما في السماوات وما في الأرض وكفى بالله وكيلا. މީ ސޫރަތުއް ނިސާގެ 171 ވަނަ އާޔަތް. މާނަޔަކީ، އޭ ފޮތުގެ އަހުލުވެރިންނޭ، ތިޔަބައިމީހުން ދީނާ މެދު ޙައްދު ފަހަނަޅާ ނުދާށޭ. އަދި މާތް ﷲ އާ މެދު ޙައްޤު ބަސް މެނުވީ ތިޔަބައިމީހުން ނުބުނާށޭ. ހަމަކަށަވަރުން މަރްޔަމްގެފާނުގެ ދަރިކަލުން މަސީޙު ޢީސާގެފާނު ވާކަން ކަށަވަރީ މާތް ﷲ ފޮނުއްވި ރަސޫލެއްކަމުގައި، އަދި އެ ކަލާނގެ އަމުރުފުޅު ކަމުގައި، އެ އަމުރުފުޅު މަރްޔަމްގެފާނު އެކަލާނގެ ލައްވާފައިވޭ. އެބަހީ މިވެނިކަމެއް ވާށޭ އެންގެވުމުން އެކަމެއް ވާގޮތުގެ މަތީން އެކަން ހިނގީއޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން ލެއްވި ފުރާނައެކޭ. ފަހެ ތިޔަބައިމީހުން މާތް ﷲ އަށާ އެކަލާނގެ ރަސޫލުންނަށް އީމާންވާށޭ. އަދި ތިނެކޭ ތިޔަބައިމީހުން ނުބުނާށޭ. އެބަސް ބުނުން ތިޔަބައިމީހުން ހުއްޓާލާށޭ. އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ. ހަމަކަށަވަރުން މާތް ﷲ ވާކަން ކަށަވަރީ އެއްކައުވަންތަ ކަލާނގެ ކަމުގައި، އެ ކަލާނގެ ދަރިކަލަކު ވުމަށް އެ ކަލާނގެ ހުސްޠާހިރުވަންތައޭ. އުޑުތަކުގައިވާހާ ތަކެއްޗާ ބިމުގައިވާހާ ތަކެތި އެ ކަލާނގެ ރަސްކަންފުޅަށް މިލްކުވެގެންވޭ. ވަކީލަކު ކަމުގައި މާތް ﷲ ފުދޭ. އާދެ، ނަޞާރާއިންގެ ޙާލަތު ހުރީ މިކަހަލަ ގޮތަކަށް. ޔަހޫދީންނާ ނަޞާރާއިން ޢަޖާއިބުވެގެން އުޅެނީ ޢީސާގެފާނުގެ ކަންތައްތަކާ މެދުގަ. ޙަޤީޤަތުގަ އެއީ އެކަލޭގެފާނު ބައްޕަޔަކާ ނުލާ އުފަންވުމުން އެމީހުން ޢަޖާއިބުވާ ކަމަށް ބުނަނީ. އެހެންކަމަށް ވާނަމަ، އެއަށްވުރެ ބޮޑަށް ޙަޤީޤަތުގަ ޢަޖާއިބުވާން މި ޖެހެނީ އާދަމްގެފާނުގެ ކަންތައްތަކާ މެދުގަ. އެއީ، އެކަލޭގެފާނު އުފަންވެވަޑައިގަތީ ބައްޕައެއް އަދި މަންމައެއްވެސް ނެތި. އެހެންވެއްޖެޔާ، އެކަލޭގެފާނާ މެދުގަ މާބޮޑަށް ޢަޖާއިބުވާން އެބަ ޖެހޭ. އާދަމްގެފާނު މަށިން ހައްދަވާ އެކަލާނގެ ވަޙީ ބަސްފުޅު ކުން ފަޔަކޫން ވާށޭ، ދެން އެކަން ވެގެން ދިޔައީ. އެ އުޞޫލުން އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވީ ﷲ ތަބާރަކަ ވަތަޢާލާ. އެ އުޞޫލުން އާދަމްގެފާނު ހެއްދެވި ފަރާތަކަށް ބައްޕަޔަކާ ނުލާ ޢީސާގެފާނު އުފެއްދެވުން އެއީ މާ ފަސޭހަ ކަމަކަށް ވާނެ. ޢީސާ ޢަލައިހިއްސަލާމުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާ މި ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ އާއިޝަތު ޙަސަން، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.